Khulumkha Swrangchati Kokborok koktwmao. Tinini koktwmarok wngkha. Thangnai haphang je khe samung khwlaikha, obo bai lukulokni hamkraini bagwi mungsa phano samung khwlaijakliya. Khaima bo vote bank ni bagwi simi khaikha, phiya tabukni haphang lukurokni bagwi samung tangnai. Chasal Agartala Bojong Nagar Swnam Kholo-o Container Corporation chengwi rwjakha. Phai manjakha Kendriyo Montri Ranjan Gohai, Transport Minister Prosenjit Sinha Rai, TIDC ni achukphang Tinku Rai, MLA Ram Prasad Pal, MLA Ratan Chakraborty akhano khubui kubunrok. Swnam Kholo Bojong Nagar ni mung kaham khainani bagwi tabukni haphang phatar hasteni kwbangma baniya khainairokno hasteo tubunani bagwi chaitogwi tongo. Haini bai kwbangma samung kwrwngrokno Swnam Kholo-o samung khlaiwi rang ajiwi mannai hwnwi sakha Montri Pranjit Singha Rai. Hasteni montri okra chongmarini swkang Tripura no hamkrai tubunani bagwi kok rwmano mukthang khainani bagwi chongmario kwplai wngmani ulo belaino chaitogwi tongo. Haphang phaimani jotoi tal sini siko tei se jora rwdi hwnwi sakha Montri Pranjit Singha Rai. Hasteo je khe samung kwrwirok erwi tongkha, abono kasuna bagwi phatar hasteni swnam phangrokno hasteo tubui tongo tabukni haphang. অঞ্চলে মেঘালয়, মণিপুর থেকে শুরু করে সমস্ত স্টেটগুলোতে গিয়ে সাপ্লাই হবে, যাবে এখান থেকে। কারণ অনেক কিলোমিটার ডিস্টেন্স যদি আমরা দেখি, সেটা খুব সহসা হবে। সেখানেও একটা এরকমই কনকরে আপনাদের ওয়ারিং হাউসে করার প্রশ্ন থাকবে, ডুকলিতে থাকবে, থাকবে কুমারঘাটে, ধর্মনগর। তো এরকম বিভিন্ন কিছু আপনাকে উৎসাহিত নয়, আমরা চাইছি, আমাদের দাবি থাকবে এ রাজ্যের যাতে ইন্ডাস্ট্রির সমস্ত ব্যবসায়ীদের আমরা সেরকম সুযোগ দেওয়ার চেষ্টা করি, যেটা আমাদের প্রতিশ্রুতি। আমরা সেই জায়গায় আমরা আবেদন করব সেটা করার জন্য। তা আমি এখানে নয়, মাননীয় মন্ত্রী মহোদয় চলে যাবেন, টাইমও হয়ে গেছে। আমার একটাই বক্তব্য থাকবে, বিশ্বাস রাখুন আমাদের সরকারের প্রতি। যুক্ত হবে, রাবার থেকে শুরু করে আরো বিভিন্ন যোগে যুক্ত করার উদ্যোগ নিয়েছে আমাদের চেয়ারম্যান সাহেব, এবং তার জন্য রাখার জন্য জায়গা চাই। এবং সেগুলো সঠিকভাবে রাখতে পারলে, মজুত করতে পারলে, সঠিক রাখতে পারলে সেখানে পয়সা পাবে। তার জন্য কনকারের এই উদ্যোগ। এবং এটা শুধু নয়, হ্যাঁ, এটা অনেকে বলে যে রেল যোগাযোগের থেকে দূরে যদি পড়ে যায়, তাহলে হয়তো সেখানে ওয়্যার হাউসটা, সেখানে একটা গুরুত্ব সেটা হবে না। আমি নিশ্চিন্ত বলতে পারি, আমি কনকরের মানে সিইও সাহেবকে, ওনার একটা চিন্তা হয়েছিল কথা বলতে সিএম হিসাবে, যেখানে এটা হবে কিনা। নিশ্চিন্ত থাকুন, ত্রিপুরা রাজ্য, আমাদের সরকার, আমরা প্রতিনিয়ত আমরা ইন্ডাস্ট্রি, যেমন ব্যবসা বাণিজ্যে মানুষকে অগ্রণী ভূমিকা দেওয়ার সরকারের প্রথম লক্ষ্য। এবং দেব তো রাখবে কোথায়? করে দিলাম, তার জন্য বাজার চাই, তার জন্য মজুত রাখার ব্যবস্থা চাই। তো সেগুলোর জন্যই আপনাদের উদ্যোগ, আপনাদের উদ্যোগ, এখানে উদ্যোগে হবে, সময় লাগবে কিন্তু হবে, আমরা তৈরি হচ্ছি, কোনো চিন্তা করার কারণ নেই। সেই সঙ্গে আমি আমাকে বলে রাখি আপনাকে যে রেল যোগাযোগের সঙ্গে ঠিক আছে বলেছেন, যদি এখানে যোগাযোগ ব্যবস্থাকে মাননীয় पूछा जाए हम लोग क्या क्या मांगे ये, बोला आप लोगों को मांगने के लिए क्या क्या, कोई ऐसा तो चीज नहीं जो जिस चीज में सरकार ने कोई कदम नहीं उठाया, हर चीज में कोई ना कोई अच्छे कदम उठाया। तो मुझे बोला कि रेल में क्या मांगेंगे, तो बोले रेल में क्या मांगेंगे, सब कुछ तो लास्ट बजट में तो मैंने जो जो मांगना था, हमारा दो अभी नया रेल ब्रिज होगा ब्रह्मपुत्र में, एक सरायघाट में। ভারতবর্ষ রেলে বহুত ডাঙর পরিবর্তন আসবে। কয়েকদিন আগেই আমার এই, কয়েকদিন আগে দিল্লি ক্যাবিনেটে অ্যাপ্রুভ করে দিয়েছে 1 লক্ষ কোটি টাকা, 1 লক্ষ কোটি টাকা দিয়েছে স্টেশন রিডেভেলপমেন্টের জন্য। সারা দেশে 600 स्टेशन को हम लोग मॉडर्न स्टेशन बनाएंगे, रीडेवलप करेंगे। আর আপনারা সবাই দেখছেন যে গত 4টা, 7.5টা বছরে কত দেশে পরিবর্তন আসছে। যতগুলো আঁচনি আছে আমাদের আদরণীয় প্রধানমন্ত্রী নরেন্দ্র মোদী যে সবগুলো আঁচনি কিন্তু একদম সুচারুরূপে পরিচালিত হয়েছে, পরিচালনা করা হয়েছে, কোনোখানে কোনো বেমেজালি নাই, সবখানে স্মুথলি সব স্কিম ইমপ্লিমেন্টেশন হয়েছে। আগে আমি যে যতটুকু আমরা দেখছি স্কিম অ্যানাউন্স করে, কিন্তু স্কিম যে পর্যন্ত নিচে এসে যায়, নিচে আসার পরে এত বড় রাজনীতি হয় তৃণমূল পর্যায়ে, মানে ওখানে, আগে আপনারা শুনছেন কি না আমি জানি না, আমার ওখানে কিন্তু হয় যে প্রধানমন্ত্রী আবাস যোজনা, আগে ছিল 70,000, এখন হয়েছে 1,30,000। তো ওই একজন গরিব লোক প্রধানমন্ত্রী আবাস যোজনা ঘরটি পাওয়ার জন্য পলিটিশিয়ানের পিছনে পিছনে ঘুরে থাকে, অফিসার্সের পিছনে পিছনে ঘুরে থাকে, কার্যকর্তার পিছনে পিছনে ঘুরে থাকে। আর কার্যকর্তা বলে, "তোমার আইডি নাই, না, আইডি না থাকলে তোমাকে আমি ঘর দিতে পারবো না, আইডি দিতে হলে তুমি 5,000, 10,000 টাকা দিতে লাগবে, তখন তোমাকে আইডি দেওয়া যাবো।" তো বেচারা গরিব লোকটা কোনখান থেকে আনে, ওনাকে 5-10 হাজার দিয়ে তাৰপিছত কাৰ আইডি আনে, তাৰ ঘৰ এলটমেণ্ট হয়, কিন্তু এই ঘৰটাও সম্পূৰ্ণ হয় না, কোনো অৰ্ধনিৰ্মিত হয়ে রয়ে যায়। কিন্তু আজ এই গত 4 বছরে এরকম একটাও ঘটনা হচ্ছে না কোনো জায়গায়। ID completely abolish করে দিয়েছে, যে আইডি কোনো প্রয়োজন নাই, যার কাঁচা ঘর আছে তাকেই, এই গরিব লোক, তাকে ঘর দিতে লাগে। আর আজকে সব জায়গায় গরিবরে, আমাদের কাছে কোনো কেউ আসে নেই ঘর খুঁজে। কেন? তার যে প্রাপ্য আছে, অফিসার ঘরে গিয়ে তার ঘর দিয়েছে আর তার ঘর সম্পূর্ণ করে দিয়েছে। অকল ঘরে দিয়েছে নয়, এই গরিবটার ঘরে যদি লেট্রিন নাই, তাহলে স্বচ্ছ ভারতের অধীনে তাকে একটা লেট্রিন দেওয়ার ব্যবস্থা করছে। আর যদি তার दिया, जैसे मोदी जी ने कोई काम करने के लिए किसी को कोई जितना अच्छा काम कर सकेंगे, उतना ही उसको मन में अच्छा लगता है। तो इसीलिए आज यहाँ पे जो ये गोडाउन शुरू हो रहा है, मेरा विश्वास है ये गोडाउन खाली नहीं रहेगा। और मेरा हाथ भी इतना खराब नहीं है, जहाँ भी मैं हाथ डालता हूँ कुछ ना कुछ अच्छा ही होता है। तो मेरा विश्वास है ये गोडाउन खाली नहीं रहेगा, ये गोडाउन भरा पूरा रहेगा और जरूर कंकर को फायदा होगा। और आयुष्मान भारत, मैंने देखा जगह जगह आयुष्मान भारत का ये बैनर देखा हूँ। तो आयुष्मान भारत ऐसा एक अभिनव स्कीम, योजना लाए हैं, जिससे गरीब को कितना फायदा होगा। एक गरीब परिवार को 5 लाख रुपया तक उनका हेल्थ सिक्योरिटी दे रहा है हर साल। ऐसा मदद, ऐसा सुरक्षा हमारे गरीब को कभी ना कहीं पे मिला था। और ये कार्ड मिलने के लिए कोई गरीब मेरा पास आया नहीं और गरीब को आना भी नहीं पड़ा। गरीब का घर में पहुंचा दे रहा है, हर गरीब का घर में कार्ड पहुंचा दे रहा है अपना सरकारी कर्मचारियों ने, आशा कर्मी, एएनएम कर्मी, इन लोगों ने घर घर में ये कार्ड पहुंचाया और कार्ड जिसका पास पहुंच गया उसके लिए 5 लाख रुपया का हेल्थ सिक्योरिटी पहुंच गया। तो इससे भी कितना सुरक्षित होगा आप समझ लीजिए। तो आज तक जितना योजनाएं लाए अपना आदरणीय प्रधानमंत्री जी ने, हर एक योजना आप देखिए, जनधन से शुरू कीजिए, हर एक योजना गरीब के लिए समर्पित है, सब, हर। तो इसीलिए मैं यही आप लोगों से मांग करूंगा, सरकार ने बहुत कुछ किया इस कम समय में, जो 70 साल में नहीं हो पाया, ये 4 साल में बहुत सारे परिवर्तन ला के दिखाया अपना आदरणीय प्रधानमंत्री जी ने। और इसीलिए मेरा आग्रह है आप सब लोगों से, और एक टर्म अगर मिल जाएगा ना, ये भारत का नक्शा बदली हो जाएगा, कहाँ से कहाँ पहुंच जाएगा। ये विश्व का सबसे बड़ा पावरफुल कंट्री बनने वाला है, सबसे बड़ा पावरफुल कंट्री बनने वाला है। इसीलिए Butharjakha haiya khe bike lahar patimung da khoroknwini langma chokha siya. Hor kuthugo Jirania Baskubra o khoroknwini kwthwimang mankha. Khoroksani mung wngkha Indrajit Debbarma, electric channel o samung khwlaiwi tongmani, tei khoroksani mung wngkha Moyuri Debbarma. Jania bwkhaksini Mandai thanini bisingo khopjaknai Basukupra o pha sal hor kuchugo khoroknwini mang kwthwi nugwi o amchaini naimwthangrok tei bororok uanamao kwlaijakha. Naimwthangrok khoroknwino Jania sakham nogo twlangkha tei aro samungo tongnai doctor sawi rwkha borokni langma chongmani kokno. Lahar patimao da eba khe butharjagwi da obo hai patikha, obono twiwi naimwthangrok khuk peplawi kok saya phano thwinai Indrajit ni jojati gustirok bak patimungo thwio hwnwi kosiwi nai manliya. Mokol baithang nuknairokni khuktwi sai mankha, lama ganani buphang kotoro Indrajit ni bak kwlaijak mankha. Bakni nombor wngkha TR01AC8352. Amchaini bororok nukha khoroknwino lamao kwlaijak. Kwthwi mangno anai amchona bagwi GB sakham nogo rohorjakha tei aro thangwi sogwikha Agartala Press Club ni achukphang tangphang tei aroni samung tangnairok. Aboni yagulo kwthwi nokni tubuwi mang kwthwino Agartala Press Club o tubuwi khum rwui borom rwkha aro samung tangnai kokthumnairok. Patimungno twiwi club ni achukphang Subal Kumar Deb sakha, Press Club ni kwthwi mang sokna bagwi twlangjakha Mandai Robia Sodar Para o. Indrajit ni kwthwi koktun manwi amchaini borok belai kha paijak baikha. Patimung jesa phano wngthung, hor kuchugo obo hai patima bai naimwthang tei langmano twi haino hai sumung achaiphikha. চেহারাটা শেষ সময় বাজে চেহারাটা দেখাইলাম। Right side tei left side wngkha ang khel kwrwi tongkha, tei khakla pura chep tangjak, pura hwnkhe yakungo pura angkujak. Oro kind of a, tamo hinai abono khili, kind of a perek type ni kaisa hap kahim sao. O jaga o spot o digo. Abo khe guli da wngkha na tamo kha, abo chwng naiya sa saimang glak, plus positively teha postmortem report ni poro chwng nirbhor khai tongo. Hwnkhe tabuk abo main kok wngkha hwnkhe abono je investigation, chwng sano kaham khe investigation wngthok, whether it is road accident or whether it is murder, abo chwng just ekta chwng fully mane jate logic babe, legally, aingoto babe, sustho babe investigation wngthung. Ang ati hini ang mane asa bo khaio, plus ang dabi khaio personally. আচ্ছা, ঘটনাটা যা জানতে পারলাম, অ্যাকচুয়ালি আমি তো রাত্রে জানতে পারলাম, tragic accident. Tragic accident হলো কি, একসাথে ডেড বডি একসাথে পড়ে রয়েছে আর বাইক আরেকদিকে পড়ে রয়েছে। এখন আমাদের তো একটু সাসপিশন আছে, সাসপিশন নিশ্চয়ই থাকবে ঘটনাটা কী হয়েছে, কিন্তু কোনো I witness নেই, তারপর কোনো সিসি ক্যামেরাও নেই। এখন আমরাও তো দেখিনি স্পটে, এখনও দেখি, মানে, যেতেও পারিনি। এখন তো মর্গে এসছে, আমরা মর্গে এসছি dead body postmortem করে নেবার জন্য। রাত্রে ঘটনাটা ঘটলো, আর রাত্রে 3টার সময়, খুব সম্ভবত 3টা কি 2:30টা, এই টাইমে খুব সম্ভবত এখানে জিবি ইয়েতে ট্রান্সফার করা হয়েছে ফ্রম জিরানিয়া হাসপাতাল। ওখানে ডিক্লেয়ার করে দিয়েছে death, on the spot death বলে। এটা কি ছিল না, উইটনেসও ছিল না, প্লাস তার উপরে কিছু এখানে ওদের সাথে যে আরও অ্যাক্সিডেন্ট হয়েছে এরকমও কিছু নেই। তো যারা দুজন ছিল, দুজনই স্পট ডেড। তো স্পট ডেড গাড়ির সাথে যদি বাড়ি খেয়ে থাকে, তাহলে এটা স্পট ডেডের মধ্যে আমাদের, মানে, সচরাচর আমরা দেখতে পারি যে কোনো দিন স্পট ডেড তো হয়, ঠিক আছে, খুব মারাত্মকভাবে, তাও যে দুজন একসাথে হবে সেটা, মানে, খুবই আনইউজুয়াল। তো এই আনইউজুয়াল যে কেস হয়েছে, ওটার জন্য আমরা খুব, মানে, আমরা চাইছি আমরা এটা খুব একটা, মানে, সুস্থভাবে ইনভেস্টিগেশন হোক, সেটা চাই। আমি জানি যে ভালোভাবে ইনভেস্টিগেশন হবে। এখন কথা হচ্ছে, যদি গাড়ি বাড়ি মেরে যায়, বাইকটা ছিল জিটি কন্টিনেন্টাল, যেটা এনফিল্ডের মধ্যে খুব ভারী, যেটা খুব ওই হাই কোয়ালিটির, এটা অলমোস্ট অনেক ভারী, যেটা, মানে, পিছের থেকে ধাক্কা যদি দিয়ে যায়, আমার মতে যদি এটা ট্র্যাজেক্টরিতেও যদি মানে kind of a parabola লো যদি থাকে, একসাথে কোনো দিন গিয়ে সাথে ওই মানে বাইকটা পড়ে রয়েছে রাস্তায়, এখান থেকে কমসে কম 4-5 মিটার আরও হয়ে যাবে গাছটা ওখানে, ওখানে একটা বডির সাথে আরেকটা বডি ওখানে পড়ে রয়েছে। তো তাহলে সে কি আমরা অ্যাক্সিডেন্ট বলবো না মার্ডার বলবো? সে কি এটা, এটা নিয়ে তো আমাদের এখনো মানে মনের মধ্যে এখনো দুশ্চিন্তায় আছি আমরা। বাইক একসাথে পড়ে রয়েছে, বাইকটা তো অনেক ওজন, যদি পিছের থেকে যদি কেউ ধাক্কাও দেয়, on the spot যদি ডেথ নাও হয়ে থাকে, আমার সেটাও একটা সন্দেহ যে কোনো কারণে, কোনো ভয়ে, কিংবা যদি জীবিত থাকে, তখনও কি কোনো কারণে কোনো আঘাত করে নাকি কিছু করে, আবার মানে নেক্সট টাইমে কি কিছু হার্ট করেছে কিনা, সেটাও হতে পারে। এটা আমার মানে এটা আমার নিজের ওপিনিয়ন, এটা বলছি না যে এইটাই হয়েছে, এটা আমার নিজের ওপিনিয়ন। এখন আমরা চাইছি এটা কোনো মানে সেই রহস্যটা, the mystery should be solved, এটা আমি চাই। এই এখন আমাদের জিরানিয়া থানা থেকে আমরা এই, যেহেতু ওখানে ডিক্লেয়ার ডেড করে দিয়েছে, ওখান থেকে আসবে। এই ওখানে, কি বলে ওটাকে, ভোটার আইডি কিংবা যে ID proof, photo ID proof সহ নিয়ে গেছে। ওখান থেকে পুলিশ আসলে আমরা পোস্টমর্টম করব। পোস্টমর্টমের রিপোর্টের উপর পজিটিভলি আমরা দেখছি যে ভালোভাবেই পোস্টমর্টম হবে এবং পোস্টমর্টমের রিপোর্টটা দেখে আমরা যাতে জানতে পারি যে অ্যাকচুয়াল ঘটনা কী হয়েছে। কারণ অ্যাক্সিডেন্ট যদি হয়েও থাকে, একসাথে গিয়ে এটা পড়া সম্ভব না। তাও একই জায়গায় গিয়ে দুটো ডেড বডি একটার উপর একটা পড়ে থাকবে, সেটা তো মানে কোনো মতেই সম্ভব না। যেটা আমি নিজে দৃঢ়ভাবে বিশ্বাস করি, it's not at all possible. কোথায় পেয়েছে? আঘাতটা সেটা আমি দেখতে পাইনি এখনো, যা জানতে পেরেছি এখানে একজন স্টাফ আছে পরিচিত, উনি গিয়েছেন, উনি দেখেছেন মেয়ে যে আছে সঙ্গে, যে গার্ল কম্পেনিয়ন ছিল, এখানে একটু ঠোঁটে একটু ব্যথা পেয়েছে, মানে ব্যথার মতো দেখা যাচ্ছে, একটু রক্ত, অন্য দিক দিয়ে সব ঠিক আছে। আর লং প্যান্টটা একটু এদিক দিয়ে, jeans long pant কিন্তু একটু ফাড়া আছে, এটা ছেঁড়া, আর নিচে দিয়ে একটু ছেঁড়া, আর অন্য কোনোখানে স্পট নেই। সেটাই আমার একটা, আচ্ছা। আর যে আমার শ্যালক, আমাদের শালা ইন্দ্রজিৎ দেববর্মা, তার মাথায় এখানে একটা চোট আছে, খুব সম্ভবত কিছু একটা মানে kind of a rod কিংবা রড নাও বলি, যদি প্যারেক টাইপের কিছু একটা ঢুকেছে, এমনও হতে পারে, এটা পোস্টমর্টমে জানতে পারবো। আর তার উপরে যা আরেকজন বললো, ও পুরো এই হার্টের যে জায়গাটা পুরো চ্যাপ্টা হয়ে গেছে, আর একটা হাতের আর পায়ের দিকে পুরো kind of a break হয়ে গেছে পুরো। তো ওইটা যদি গাড়ির নিচে এসে পড়ে যদি পড়তো যে ঠিক আছে, এই পুরো কি বলে ওটাকে, চাক্কার নিচে এসে, টায়ারের নিচে এসে পুরো ঘষা খেয়েছে, ওটা আলাদা কথা, কিন্তু সেরকমও তো হয়নি। একসাথে দুটো স্পট ডেড, তারপর বাইকটা এক জায়গায় আরেক জায়গায়, তারপর হেলমেট কোথায় ছিল, হেলমেট তো সবসময় পরে, সেটাই আমার এখন জানার বিষয়। এখন আমি জিরানিয়া থানাতেও যাব, প্লাস জিরানিয়া থানাতে I will request for the this one, very clear cut investigation, যে সুস্থভাবে হোক। আমার পজিটিভ, আমি খুব পজিটিভ হবে এবং ভালোভাবেই হবে। আমি চাইছি এটা খুব মানে ভালোভাবেই হোক, কারণ I witness কেউ ছিল না। এখন আমি শুধু ফরেন্সিক কিংবা যা যা প্রসিডিওর আছে, legal procedure, forensic হতে পারে, যা হতে পারে, ওটা দিয়েই আমরা এখন প্রুভ করতে পারবো কি হয়েছে, কি হয় নাই। বাইকের কন্ডিশন দেখে বোঝা যাবে বাইকের কোন দিকে ট্যাপ আছে, বাইকের কি, কিংবা লেগে থাকলে কোথায় লেগেছে, কোন জায়গায় লেগেছে, পড়লে কিভাবে পড়েছে, বাইকের অ্যাঙ্গেল কোন দিকে, বাইকের অ্যাঙ্গেল দেখে বডির অ্যাঙ্গেল কোন দিকে, সেটা কন্ট্রাডিক্ট করছে কিনা, এগুলি সব দেখতে হবে। এটা আমি চাই আর কি, যে এভাবে হোক। দেববর্মন গতকাল রাত 2টা থেকে 2:30টার মধ্যে মাধববাড়িতে তার ভাবি বধূ ময়ূরী দেববর্মন সহ স্কুটারে যখন, ওই বাইকে যখন আসছিলেন, তখন সম্ভবত পেছন থেকে কোনো ট্রাক তাকে ধাক্কা দিয়েছে। যদিও বিষয়টি এখনও তদন্ত সাপেক্ষ, তবে এরা দুজনেই অত্যন্ত দুর্ভাগ্যজনকভাবে নিহত হয়েছে। তাদের দুজনেই শরীরেই নানা আঘাতের চিহ্ন রয়েছে। আমি আমার তরুণ সহকর্মীর মৃত্যুতে গোটা প্রেস ক্লাব, এই রাজ্যের সাংবাদিক সকলেই শোকস্তব্ধ। আমি তার আত্মার সান্ত্বনা কামনা করি। Hasteni club rokno soi naharmungno twiwi samung khwlaiwi mankhe daktino Tripura hasteno model haste swnamwi mano. Rabindra Shatabarshiki Bhavan-ni Salnamar Hall-o pujani swkang tangbitino twiwi panda chengwi rikha Montri Okra Biplab Kumar Deb. Pandao club rokno hoda hamkani samgo siji tongnani bagwi sajakha, aboni bagwi sikla bodol tei thwngbedekni bwkhaktwi club rokno yapri kaham senani bagwi sajakha. Pandao kok narwkthani Montri Okra Biplab Kumar Deb sakha, Durga mwtai chanda twi juru julum khaimano gosiwi naglak hwnwi. Durga mwtai kaham kwrwng kheno tujujak thung, aboni bagwi club rokno tei naimwthang birondri rokno naikini khainani bagwi bo kok kwcharjakha. আসার পরে আমাদের রাজ্যে অনেক ইনিশিয়েটিভ নেওয়া হয়। মাননীয় মুখ্য আমরা জায়গা করে দিতে পারছি না, আপনারা দাঁড়িয়ে থেকে খুব কষ্ট করে। আরবান ডেভেলপমেন্ট থেকে আছেন তো, এবং অন্যান্য সদস্যরা, মিডিয়া সদস্য। তিন তিনবার বলতে হয়েছে, দৈনিক সংবাদে একবার, বিভিন্ন সংবাদপত্রের মাধ্যমে আমাকে সন্দেশ দিতে হয়েছে, press release. After then electronics মিডিয়াকে আমাকে বলতে হয়েছে, একটা টিভি ইন্টারভিউতে আমাকে বলতে হয়েছে। আমিও তো by the people, জনতার দ্বারাই তো মুখ্যমন্ত্রী। জনতা যদি অসুখী হয়, তো আমি কিভাবে সুখী থাকতে পারবো? আমি আমার ক্লাবের বন্ধুদেরকে বলি, দেখুন কত সুন্দর করে পার্থবাবু বলছিল, এখানে অনেক পার্থ আছে, এমন ক্লাবের সেক্রেটারি আছে, পদাধিকারী আছে। ব্যবস্থিতভাবে আমরা পূজাটা করি, যাতে আমাদের ক্লাবকে কেউ বদনাম না করতে পারে। হয়তো বা দুইটা তিনটা বেশি থাকে না, আমি জানি, আমি তো কোনো গ্রামের ছেলে, আমিও তো কোনো ক্লাবের কোনো সময় সেক্রেটারি ছিলাম, আমিও ক্লাব চালিয়েছি। কি ত্রিপুরার ছেলেরা তো থাকবেই কোনো না কোনো ক্লাবের মেম্বার। 90% লোক ঠিক থাকে, 10% বা 5% সেটাকে অপব্যবহার করে। অনেকে আছে আমার সঙ্গে innocent, selfie, "sir, একটা সেলফি তুলি।" "ঠিক আছে, তুলো।" আবার অনেকে আছে সেলফি দিয়ে পুলিশের কাছে দিয়ে, "স্যার, मैं तो বিপ্লব দেব ने मेरे को, দেখেন, বিপ্লব দেব আজাগরা ধরছিল।" আমি সেই ব্যক্তি, অথচ সে রেপ কেসের আসামি। ये सच है, त्रिपुरा में हुआ है। अब मैं সামাজিক কাজে আছি, আমি পলিটিক্সে আছি, তো কোনো জায়গাতে যাব, কেউ বিজেপিতে জয়েন করবে ইলেকশন আগে, तो मैं तो सबको स्वागत है, आइए, गले में लागिए। কেউ আছে, সে गले लगाओ, देखिए, बोले, "ये देखिए, मुख्यमंत्री मेरे गले में लगता है, इसलिए ये काम, ये जमीन मेरा होना चाहिए।" আর कोई আছে, গলাতে লাগার পর তো বলে, "আমি মুখ্যমন্ত্রীর সঙ্গে আছি, উনি যে কাজ করতে চাইছেন, সেই দিশাকে ত্রিপুরাতে নিয়ে যেতে চাইছি।" আমাকে আপনারা ব্যবহার করুন পজিটিভ ওয়েতে। যদি কেউ অন্যায় করে, কোনো পুলিশ রাস্তাতে আপনার সঙ্গে অন্যায়ভাবে কোনো কেস করেছে, তাকে বলুন, "আমি স্যারকে দেখাবো, বলবো কেন আপনি অন্যায়ভাবে করছেন।" যদি কোনো পুলিশওয়ালা যদি সঠিক কাজ করছে, তাকে যদি ধমকি দেন, তো मैं उनका साथ नहीं हूं। আজকে আমি ক্লাবগুলোকে যে কোনো কিছু দেব না, আমি চাইবো আপনার কাছ থেকে। আপনাদের কাছে এত বড় সম্পদ রয়েছে, আপনারা ত্রিপুরাকে, আমি যে 3 বছরের মধ্যে চাইছি, আপনারা আমাকে সাথ দিলে আমি 2.5 বছর, 6 মাস কম সময়ের মধ্যে ত্রিপুরাকেও মানে মডেল স্টেট বানাতে পারবো, 6 মাস কম। কারণ আমার সারাক্ষণ যেই জায়গাটাতে আমি ডেভেলপমেন্টের চিন্তা করব, সেই জায়গাটাতে আমার চিন্তা করতে হচ্ছে, আরে ওই জায়গাতে আমার কোনো একটা বোনকে রেপ করে দিয়েছে, ওখানে রাস্তায় বসে গেছে, আন্দোলন করছে, রাস্তা জাম করে বসে আছে, ওখানে ব্রাউন সুগার ধরা পড়েছে। ये कोई मुख्यमंत्री का काम है? তো সারাক্ষণ যদি মুখ্যমন্ত্রী ব্রাউন সুগার, গাঁজা, ফেন্সিডল, মহিলার উপরে নির্যাতন, রাস্তায় বসে যাওয়া, সেই নিয়ে চিন্তা করে, তো ডেভেলপমেন্টের দিকে কিভাবে চিন্তা করবে? আপনারা আমাকে যদি দায়িত্ব নেন, আপনারা সেই দায়িত্বগুলো নিয়ে নিন, সমাজকে আমরা এইগুলি করতে দেব না, আর আমাকে ছেড়ে দিন যে ডেভেলপমেন্টের কথা চিন্তা করুন, আপনি ত্রিপুরাকে শ্রেষ্ঠ ত্রিপুরা বানান। Tripura hasteni rwngswrwngni samungno jai khwlaina bagwi saktharwi samung tangnairokni bero juda khwlaiwi Pradip Kumar Barman khoroksa. Montri Ratan Lal Nath saka, Pradip Kumar Barman hai borok hodani joto phwrwngnairok swrwngmungni bagwi bwskango agugwi phaikhe rwngswrwngmung teibo kuchugo kanai hwnwi. Borokrokni uansukmung swlaijagwi tongo, bini obo hai samung nugwi buirokbo swrwngnai. Tei babaisa phaising Pradip Kumar Barman saka, rwngswrwngnairokni o tei rwngswrwngmungni bagwi bini langmano bedogwi rwkha. Bini chubachu bai mungsaswk swrwngmungni hamkari wngkhe bini langmani kotor ajimung hwnwibo bo saka. Oboni slai swkang bo Ishan Chandrapur o bo samung tangkha, aro bo bachisai rang kabukha. Obono karwi rwngswrwngmungno kwrwngjak kwbangma samungrokbo bo khaikha. Thangnai bisi kisa swkang Agartala Badharghat rwngnokni phwrwngnai bokhorok achukthai-o achugwi samung yakakha. Aboni ulo bo hasteni rwngswrwngno jai khainani bagwi samung tangwi tongkho. Cha salo 6 September o rwngbedekni montri Ratan Lal Nath-ni thani sakni ajima rangni bachisai rang Badharghat rwngnokni hamkraini bagwi yapharwi rwkha. O jorao Badharghatni kubun rwngnokni swrwngnai phwrwngnairokbo tongo. Montri Ratan Lal Nath saka, Pradip Kumar Barman hai borok hodani joto phwrwngnairok swrwngmungni bagwi bwskango agugwi phaikhe rwngswrwngmung teibo kuchugo kanai hwnwi saka. Borokrokni uansukmung swlaijagwi tongo. উনি বর্তমানে অবসরপ্রাপ্ত, কিন্তু উনি অবসর হলেও শিক্ষা ওনাকে অবসর হতে দিচ্ছেন না। উনি যেখানেই যাচ্ছেন, অবসরপ্রাপ্ত হওয়ার পরেও বিভিন্ন জায়গায় ছেলে মেয়েদের, ছাত্রছাত্রীদের উৎসাহ প্রদান করার জন্য, যারা ট্যালেন্ট স্টুডেন্ট রয়েছেন বা ওই স্কুলের ছাত্রছাত্রী রয়েছেন, তাদেরকে উৎসাহ প্রদান করার জন্য বিভিন্ন স্কুলে উনি সহায়তা করছেন। ওনার যেমন কিছুদিন আগে ঈশানপুর হায়ার সেকেন্ডারি স্কুলে একটা অ্যানুয়াল ফাংশন ছিল, সেখানে গিয়ে এই প্রদীপবাবু, যিনি আমার সাথে দাঁড়িয়ে রয়েছেন, ওখানে 50,000 টাকা উনি ডোনেট করেছেন ঈশানপুর হায়ার সেকেন্ডারি স্কুলের ছাত্রছাত্রীদের উৎসাহ করার জন্য, এবং আগামী দিনে আরও সাহায্য করবে বিভিন্ন ক্ষেত্রে, বিশেষ করে গুণগত শিক্ষা প্রদানে, যাতে ছাত্রছাত্রীরা সুবিধা পায়। ওনার এই সামান্য সাহায্যটুকু যেন ছাত্রদের কল্যাণে আসে, উনি প্রদান করেছিলেন। আজকে আবার এখানে যদিও আমাকে বলা হয়েছে স্কুলে যাওয়ার জন্য, সময়ের অভাবে আমি যেতে পারছি না। আজকে উনি এখানে আমাকে সাক্ষী রেখে উনি বাদারঘাট higher secondary school headmistress এখানে আছেন, ওনার হাতে এই 50,000 টাকার চেক অন্য এই স্কুলকে আবার দিচ্ছেন এবং আগামী দিনে উনি আরও সাহায্য করবেন। আমি এই বিশেষ সহায়তা করার জন্য আমি প্রদীপবাবুকে রাজ্য সরকারের শিক্ষা দপ্তর থেকে অভিনন্দন জানাচ্ছি এবং এরকম যারা বিভিন্ন শিক্ষাব্রতী রয়েছেন, শিক্ষাপ্রেমী রয়েছেন এবং রাজ্যের সরকারের যে শিক্ষাক্ষেত্রে যে অগ্রণী ভূমিকা চলছে, এর গতিকে আরও বৃদ্ধি করে দেওয়ার জন্য আমি সবাইকে আহ্বান করব প্রদীপ কুমার বর্মনকে ফলো করার জন্য এবং আরও বিভিন্ন ব্যক্তি সংস্থা রাজ্যের শিক্ষাক্ষেত্রে এগিয়ে আসছে, তাদেরকে আমি আগাম অভিনন্দন জানাচ্ছি। Lok Sabha chongmari jeswk ganawi phaio, aswkno mothano kwrak khlaina bagwi haphangni bwkhaktwi samung ragwi phaio. 2019 ni bisini Lok Sabha vote no bwskango tonwi BJP tangbiti luku kuthumung khlaijakha Agartala Sonatori Hotel o. Cha salo puilano bodoli wngwi bana tisawi tangbiti luku kuthumung panda chengwi rwjakha. Pandao phai manjakha haste committee ni tangphang kwrak Rajiv Bhattacharya tei tangphang kwrangjwk Protima Bhowmik. Borokno karwi pandao manjakha hangkor tangphang adongrok tei hangkorni kaisini mondolni achukphang tei tangphang akorokno karwi kaisini morchani achukphangrok. Tangbiti koklamo najakma kokbitirok wngkha Form 11 number ni bisingtwi rwng swrwng kwrwng samung kwrwirokno yak bai bachai mana tei haphangni thani sep sanani. Sodor hangkorni joto amchaio haphangni uansukma khakama tei luku hamkraino jotoni thani twlangnani. Sodor hangkor tangbiti koklamno twiwi BJP Pradesh tangphang kwrakjwk Protima Bhowmik sakha, Lok Sabha chongmarini swkang kwchar haphangni najak luku hamkraini samungrokno lukurokni thani sep akorok rwui haino hai teisa kwchar haphango BJP haphang sanmani bagwi chaitogwi tongo. Tini sarikni damthamo achomsa mung siniya mwkhang siniya bolongni tok masa mankha Poschim Lutua kami amchaini lukurok. Bo bosongni tok biyangni sokpaikha o tokno nugwi lukurokni khugo sungmung achaijak tabuk. Kwthwi de mankha? O taksani mung tma? Nok de buthaka obote? Kwthwi mankha? Burun mahai bute? Oh, i taksan mung to anak samano? Oi. Haphango tongnai BJP thwngkwrwng bodolni samung sitra tangnairokni jarwi CPIM thwngkwrwng bodolni Pura Nigam councillor rok jai khe samung tangwi maya wngwi tongkha, tei se deputation tei achukthai yakar di hinwi sech rwui tongo. Obo hai kok sichawi chasalo Agartala kaisa jolima misil tei kok tanwi kukulku kuthumung achuk laikha yakse thwngkwrwng bodolni councillor rok. Borok Agartala city centre ni simi misil chengwi city centre bwskango phai mwthakha. O luku kuthumungo kok narwkthani councillor rok kok silchakha deputation ni mung rwui haphango tongnai samung sitra tangnai rok borok bai hamya tongmung phunukha, juda khwlai bwrwi councillor rok teibo thwngjakha. Bo hai samung chaya khaima rok mwthangna nangnai tei samung sitra tangnai rokno leragwi police nai mwthang majra rwna nangnai hwnwi borok sanlaikha. Borokni teibo kok silchakha, samung sitra tangnai rokni naharmung wngkha yaksi bodolni councillor rokno achukthaini norwi Agartala Pura Nigomno yago chopnani. O salo misil manjakha Agartala Pura Nigomni Mayor Prafulla Sinha. আমরা মানুষের স্বার্থে কাজ করতে চাই। আমাদের নবনির্বাচিত প্রতিনিধিরা যাতে জনস্বার্থে উন্নয়নে কাজ করে, সহযোগিতা কামনা করছি। পাশাপাশি প্রশাসনের কাছে আবেদন রাখছি। আমরা আগরতলা পৌর নিগমের যারা কাউন্সিলর, যারা নাকি আমরা ওয়ার্ডগুলোতে কাজ করি, সেখানে একটা সুস্থ কাজের পরিবেশ থাকে, যাতে আমরা সবাই কাজ করতে পারি। যতটুকু আর্থিক ক্ষমতা আমাদের কাছে, তাতে পুরোপুরিভাবে ব্যবহার করে যাতে নাকি ভালোভাবে কাজ করতে পারি, তার জন্য আজকে র‍্যালি। আপনারা দেখেছেন যে মাঝে এই কয়েকদিন ধরে কয়েকটা ওয়ার্ডে যে সমস্ত ঘটনা ঘটে গেছে, ওগুলো অত্যন্ত দুঃখজনক ঘটনা। সেই জিনিসটাকে মাথায় রেখে আমাদের কাউন্সিলররা, আমরা সবাই আজকে মানুষের কাছে বলার জন্য, সবার কাছে বলার জন্য, সরকারের কাছে অনুরোধ করার জন্য যে সুস্থ একটা কাজের পরিবেশ যেন বজায় থাকে, এটাতে সরকার যেন আমাদের সাহায্য করেন। আমরা কিন্তু প্রথম দিন থেকে বলছি, প্রত্যেকটা কাজ করার ক্ষেত্রে সরকারের সঙ্গে সহযোগিতা, সরকার সহযোগিতা নিয়ে আমরা কাজ করব। যতটুকু কাজ আমরা করতে চাইছি, সমস্ত কাজেই সরকার সাহায্য করছেন বলে এবং করবেন বলে আশা করে আমরা কাজটা শুরু করেছিলাম আমরা। সুতরাং এই কাজে সরকারের দৃষ্টি আকর্ষণ করার জন্য এবং মানুষের দৃষ্টি আকর্ষণ করার, জনগণের দৃষ্টি আকর্ষণ করার জন্য আজকে দিন। কীরকম বাধার সম্মুখীন হন? নানা ধরনের কথাবার্তা বলা হচ্ছে, এইভাবে ওটা করা যায়, সেটা করা যায়, যেটা করা হচ্ছে নিয়ম নীতি মানিয়ে করা হচ্ছে, যেটা নিয়ম যেটা আছে সেই নিয়মের ভিতর দিয়ে কাজ করার চেষ্টা করা হচ্ছে, সেই নিয়মগুলোকে ভাঙার চেষ্টা করা হচ্ছে। কোনো কোনো ক্ষেত্রে, সব ওয়ার্ডে না, কিছু কিছু ওয়ার্ডে হয়েছে। ওই সম্পর্কে সামগ্রিক যে পরিস্থিতি, সেই পরিস্থিতি সম্পর্কে সকলের দৃষ্টি আকর্ষণ করার জন্য আজকে এই rally. Tini Khowai Forest Sub Division ni yaktwi Sub Division Level Wildlife Week 2018 bisini ongwi songchajak kha. Obono twiwi cha salo Poddobil hasteni simi SDFO tangnok jora sap sutra khlaijak kha. Aro phai manjakha Ramchandra Ghat ni MLA Prashanto Debbarma, Khowai SDFO Prosenjit Bhowmik tei Poddobil block ni BDO B Darlong, akono khobwi bolong bedekni kubun sebokrok. Borok Poddobil hati, rwngnok, lahar tei block akorok sap sutra khlailaikha. এলাকা, পদ্মবিল বাজার এবং ব্লকের সংলগ্ন এলাকা পরিষ্কার করার জন্য যে উদ্যোগটা নিয়েছে, শুধু উদ্যোগ আজকের যে এই যে স্বচ্ছ, কি আপনারা যে পদ্মবিল বাজারে যে সাফাই যে করছেন, এটা কিসের উপলক্ষে? এটা হচ্ছে 2রা অক্টোবর, অর্থাৎ 2 তারিখ অক্টোবর, আমাদের ভারতবর্ষের যে স্বাধীনতা সংগ্রামী মোহনদাস করমচাঁদ গান্ধী, অর্থাৎ মহাত্মা গান্ধীর জন্মদিবস উপলক্ষে সারা ভারতবর্ষে বিভিন্ন জায়গায় স্বচ্ছতা হিসাবে আমরা পালন করে আছি। তারই অঙ্গ হিসাবে আমাদের পদ্মবিল ফরেস্ট রেঞ্জের ব্রাঞ্চ থেকে আজকে আমাদের এখানে যে, বিশেষ করে ফরেস্ট ডিপার্টমেন্টের তরফ থেকে আজকে আমরা স্বচ্ছতা করার জন্য, পরিষ্কার পরিচ্ছন্নতা করার জন্য আমরা এই পদ্মবিল বাজার এলাকা সংলগ্ন বেছে নিয়েছে এবং এখানে উপস্থিত হয়েছেন আমাদের মাননীয় পদ্মবিল আরডি ব্লকের বিডিও সাব এবং আমাদের পদ্মবিল ফরেস্ট অফিসের আমাদের রেঞ্জার ম্যাডাম ভবানী দেববর্মা সহ এখানে অগণিত লোক পার্টিসিপেট করছে। আর অন্যদিকে বাজার কমিটি এবং ক্লাবের কিছু সংখ্যক লোকজন এখানে একত্রিতভাবে পরিষ্কার পরিচ্ছন্ন করার জন্য অংশগ্রহণ নিয়েছে এবং তা করতে যাচ্ছে। Tinini bagwi Kokborok koktwma aswkno, norok choyaui nai tongdi Swrangchati Kokborok koktwma.